대부분의 음식을 냉장고에 보관하는 게 좋다고 생각하셨나요? 상하는 걸 방지하기 위해 냉장고에 넣어놨다가 맛이 변하고 식감이 떨어지는 것은 물론 심지어 음식의 성분이 변해 발암물질이 생성되는 음식들도 있다고 하는데요. 냉장고에 보관했을 때 좋은 음식은 어떤 것이 있는지, 반대로 보관할수록 나쁜 음식은 어떤 것이 있는지 깔끔하게 정리해서 알려드리겠습니다. 영상을 끝까지 보시고 엄마에게 반드시 알려주세요. 첫 번째는 계란입니다. 계란은 무조건 냉장고에 보관해야 한다고 생각하셨다면 오산입니다. 사실 계란은 겉으로 봤을 때 완전히 내용물을 보호하고 있는 것 같지만 껍질 표면의 기공이라 불리는 약 7,000개에서 18,000개의 미세한 작은 구멍들이 존재하는데요. 이 구멍을 통해 계란 내부에서 외부로 수분이나 이산화탄소를 방출하지만 반대로 외부의 미생물인 내부로 들어가지 못하게 하는 신비한 작용을 합니다. 그러나 계란을 물로 씻게 되면 표면의 보호막인 키티클이 훼손되어 외부의 미생물 침투가 쉬워지는데 이때 살모넬라균과 같은 식중독균이 침투할 확률이 높아집니다. 살모넬라균에 감염된 식품을 잘못 먹을 경우 설사와 함께 경련성 복통, 두통, 발열, 구토, 오심 등의 증상이 나타나고 심하면 혈액이나 중추신경계로 침투해 온몸의 염증을 일으킨다고 합니다. 전 세계에서는 여전히 세척난과 비세척난에 대해 여러 논란이 많지만 일단 우리나라에서는 세척된 계란과 세척되지 않은 계란 둘 다 유통되고 있습니다. 때문에 마트에서 계란을 구매할 때는 세척난인지 아닌지를 잘 구분하시고 만약 세척난이라면 미리 냉장 보관하는 것이 좋습니다. 지금까지 아무렇게나 냉장고에 보관하고 계시는 엄마가 있다면 반드시 알려드려야 합니다. 두 번째는 감자입니다. 부드러운 식감과 담백한 맛이 일품인 감자. 그러나 감자가 보기보다 보관이 까다로운 식품 중 하나라고 하는데요. 감자를 냉장 온도에서 보관하면 포도당이 증가하는데 고온에 노출되면 감자의 아스파라긴이라는 성분과 결합해 아크릴아마이드라는 물질을 만들어냅니다. 아크릴아마이드란 국제암연구소에서 지정한 발암물질로서 감자처럼 고탄수화물 식품을 120도 이상의 온도로 장시간 가열할 때 자연적으로 생성되는 유해물질입니다. 감자칩이나 감자튀김처럼 튀기거나 굽는 등 조리 온도가 높을수록 혹은 시간이 길수록 더 많이 생성되는데 연구 결과에 의하면 동물과 사람의 신경계통의 독성을 나타내며 유전자 변형과 신장 및 간 독성 등을 유발하는 것으로 알려져 있습니다. 때문에 감자를 보다 안전하게 섭취하기 위해선 냉장고나 추운 베란다는 피하고 햇볕이 들지 않으면서도 섭씨 8도 이상인 서늘한 곳에 보관하는 것이 가장 좋습니다. 세 번째는 견과류입니다. 견과류가 건강에 좋다고 알려지면서 많은 분들이 꾸준히 챙겨 먹기도 하는데요. 그러나 견과류를 자칫 잘못 보관했다가 큰 낭패를 볼 수 있다고 합니다. 견과류를 실내에 보관하게 되면 아플라톡신이라는 강력한 독성이 생길 수 있는데 이는 국제암연구소에서 지정한 급 발암물질로서 간, 경변, 간의 출혈괴사 등과 함께 간에 암을 일으키는 것으로 알려져 있어 각별한 주의가 필요합니다. 아플라톡신은 물로 씻거나 가열하더라도 독성이 사라지지 않으므로 무엇보다 올바른 보관 방법으로 미리 예방하는 것이 중요한데요. 아플라톡신은 25도 이상이거나 상대 습도가 60에서 80%인 고온다습한 곳에서 가장 잘 자라기 때문에 견과류를 보관할 때는 진공포장기 또는 지퍼백에 넣고 공기를 최대한 뺀 후 냉장 냉동 보관하는 것이 가장 좋습니다. 네 번째는 참기름, 들기름입니다. 불포화 지방산이 많은 식물성 기름은 공기나 빛, 열에 오랫동안 노출되면 변질되기 때문에 보관 방법이 중요합니다. 볶은 참깨를 압착해서 낸 참기름에는 산패를 막아주는 리그난이라는 성분이 풍부하여 그늘진 곳에 상온 보관하면 최대 2년까지 두고 먹을 수 있는데요. 참기름을 오히려 냉장 보관을 하게 되면 침전물이 굳게 되는 동결 현상이 발생하면서 고소한 맛과 향이 떨어질 수 있기 때문에 실온 보관하는 것이 좋습니다. 하지만 반대로 들기름은 산패를 막아줄 만한 성분이 없을 뿐더러 공기나 수분에 노출되면 빠르게 산패하는 오메가3 지방산이 많기 때문에 반드시 뚜껑을 꼭 닫아 냉장 보관해야 합니다. 들기름은 빛과 열에 민감하기 때문에 병을 신문지 등으로 감싸 빛을 차단하고 개봉한 뒤에는 한 달 이내에 사용하는 것이 가장 좋습니다. 다섯 번째는 생닭입니다. 가끔 몸보신을 하기 위해 생닭을 구매해서 요리에 드시는 분들이 많으신데요. 그러나
몸보신을 위해 구매한 생각이 자칫 큰 병을 일으킬 수 있다고 합니다. 가정에서 생닭으로 요리를 할 때 주의해야 하는 것이 바로 캠필로바턴이라는 균인데요. 캠필로바턴은 동물, 조류의 위장에 존재하는 식중독균 중 하나로 인체에 감염되면 발열과 권태감, 두통, 근육통 등과 함께 구토와 복통, 설사 등의 증상이 나타납니다. 캠필로바턴균의 감염은 주로 고기를 완전히 익히지 않거나 생으로 섭취할 때 감염될 확률이 높기 때문에 요리를 할 때 완전히 익혀서 먹는다면 균에 감염되는 일이 발생하지는 않습니다. 하지만 문제는 생닭이 아니라 생닭 근처에 있던 다른 식재료들인데요. 생닭을 씻다가 물이 튀어나도 모르게 다른 식재료를 오염시키거나 생닭을 만진 손으로 다른 식재료를 만질 때 또는 손질하던 주방기구로 인한 교차 감염이 일어날 수 있으며 특히 냉장고에 보관할 때 생으로 먹는 과일이나 채소 등에 닿아서 캠필로바턴균에 오염되는 일이 발생하게 됩니다. 캠필로바턴균은 생닭을 씻은 물 한 방울로도 감염될 수 있을 만큼 아주 적은 양에도 감염되기 때문에 각별히 주의가 필요합니다. 때문에 생닭을 냉장고에 보관할 때는 피물이 나오지 않도록 밀폐용기에 잘 담아 냉장고 맨 아래 칸에 보관하는 것이 가장 좋습니다. 6번째는 밥입니다. 찬밥 신세라는 말이 이제는 옛말이 되었는데요. 그 이유는 냉장고에 있던 밥이 오히려 건강에 더 좋기 때문입니다. 밥은 수분을 제외하면 90% 정도가 전분으로 이루어져 있는데 이 전분은 빠르게 소화되어 포도당으로 흡수되면서 혈당이 높아지고 비만과 당뇨의 원인이 되기도 합니다. 하지만 그렇다면 밥을 냉장실과 냉동실 중 어디에 보관하는 것이 좋을까요? 저항성 전분은에서 사도에 가장 활성화되는데 냉장실에 6시간 이상 보관한 밥은 갓 지은 밥보다 저항성 전분이 3배 정도 많다고 합니다. 그러나 밥을 냉동할 경우 전분의 변화가 일어나지 않아 저항성 전분의 효과를 보기 어렵다고 하는데요. 따라서 밥을 지은 후 김을 한번 빼고 바로 냉장실에 넣은 후 최소 6시간 이상 냉장 보관한 뒤 전자레인지에 데워 먹으면 보다 건강한 밥을 드실 수 있습니다. 7번째는 토마토입니다. 토마토는 익으면 익을수록 그 본연의 맛을 내는데 냉장고의 차가운 온도는 토마토가 맛있게 익는 것을 막아버립니다. 냉장고의 찬 공기가 토마토 속 수분을 감소시키는 원인이 되어 표면이 쭈글쭈글해지면서 당도가 떨어지고 질감까지 변형시킵니다. 가급적이면 토마토는 햇볕이 없는 15에서 25도의 서늘한 곳에 실온 보관하는 것이 좋습니다. 오늘은 여기까지입니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 눌러주시고 소중한 분께 이 영상을 공유해주세요. 저는 더욱 유익한 영상으로 다시 찾아뵙겠습니다. 오늘도 건강하세요.